హలో అండి. సో, మేము ఒక చిన్న డబ్బా ఓపెన్ చేసేస్తా ఉన్నారు మా వారు. ఈ బాక్స్ ఏంటి అంత ఇది అతనితోనే ఎందుకు ఓపెన్ చేస్తున్నాము అనుకుంటున్నారా? 1 మంత్ నుంచి వెయిట్ చేసి ఫైనల్‌గా ఆయన ఖాళీ అయ్యాక ఓపెన్ చేశామనమాట. మేము ఊర్లో లేకపోయినప్పుడే వచ్చేసింది. ఈ టాటా స్టీల్ నుంచి వచ్చిందండి. ఎందుకొచ్చింది ఏంటి అనేది చూసేద్దాం. ఏంటంటే టాటా స్టీల్‌లో ఎవరైనా ప్రమోషన్ అయినా లేదా 5 ఇయర్స్ అయినా సరే వాళ్ళకి ఒక ప్రెజెంటేషన్ లాగా ఒక బాక్స్ పంపిస్తారు. సో, ఏంటి అంటే ఇందులో అలాంటిది ఒక షీల్డ్ టైప్ ఒకటొచ్చింది. అండ్ ఏంటంటే చాక్లెట్స్ వచ్చాయన్నమాట. ఏంటుంటాయో మాకు తెలుసండి. కంగ్రాచ్యులేషన్స్ ఆన్ యువర్ ప్రమోషన్ అని చెప్పి సంథింగ్ అలా రాసి పెడతారనమాట. ఇంకా కొంచెం అచీవ్ చేయాలి అది ఇది చెప్పాను కదా! ఏంటంటారు దాన్ని కొంచెం సపోర్ట్‌లాగా అనిపిస్తది. సో, ఈ చాక్లెట్స్ ఏంటంటే ప్యాకేజ్ వచ్చిన 1 మంత్ తర్వాత ఓపెన్ చేస్తున్నాం మేము. అన్ని చాక్లెట్స్ అయితే తెలిసిందే కదా! చాలా బాగున్నాయి. బట్ ఏంటి అంటే కొంచెం అన్నీ కలిసిపోయాయన్నమాట. మా వారికి కూడా కంగ్రాట్స్. సబ్స్క్రైబ్